ভাই অল, বন্ধু অল, আর উগ্গা প্রশ্ন বাইর অর। তইলে ওয়াইসুল করনী দোয়া গইত্তো হইয়ে না ন হয়? ইয়ান উগ্গা প্রশ্ন আইত্তারে, হুজুর, অনে রসুল পাকর যুগ ফাই মদিনা শরীফ যাইয়েনে নবীর কেনে দেহা ন গইল্লেন? ঠিক কিনা মাতো না? সাহাবা হদুন বলে প্রশ্ন গরি গিয়ার। ওয়াইসুল করনী কি হইয়ে এক্কা ফুনিবান না? হদ্দে আঁই তাবেয়ী না? হদ্দে অনরা কি? হদ্দে আঁরা সাহাবী। অনরা নবীরে দেইক্কন, আঁই নবীরে ন দেইক্কি, আঁই অনরারে দেইক্কি, আঁই তাবেয়ী। অনরা নবীরে দেইক্কন, অনরা সাহাবী। চাই অনরা নবীরে দেইক্কন বুলি হর। এত মহব্বত গরন, চাই আঁর নবীর নুরানি বডির মাঝে চুল মুবারক হউয়া ফাইক্কে হসে। সুবহানাল্লাহ। মুস্তাফাত্তু হউয়ান চুল ফাইক্কে হসে। এন হইয়ার সাহাবা হদুন বেতা মিক্ক গিয়ে বুক, ইন তো ন গনি। ইন তো ন গনিলাম। ওয়াইসুল করনী কি হইলো? ও আঁর নবীর সাহাবায়ে কেরাম, আঁই নবীরে ন দেকি হই তোঁয়ারা ইয়ান হইতো লাইগ্গো দে, তাবির নিতো লাইগ্গো দে না। আঁই তাবেয়ী অইত ফারি, আঁই নবীর সাহাবী ন অইত ফারি। তোঁয়ারাত্তু ফুসার গরি তো হইত ন ফারের। নবীর চুল মোবারক হউয়ান সাদা আছিল। এক রেওয়ায়েতর মেরাতত ইয়ান এন্নি। হুজুরে হদ্দে বলে, হদ্দে অনে হন, হদ্দে আঁই হই। আঁর নবীর চুল মুবারকত, মাথা মুবারকত 14ওয়ান চুল সাদা আছিল। দাড়ি মুবারকত ফাঁচখান চুল সাদা আছিল। ইতারা বম বেতা বগি গই। আবাই তুই কেনে হইত ফারর? ও নবীর সাহাবায়ে কেরাম অল, আল্লাহ অনরারে এ চোগে দেহাইলো নবীরে। হন চোগে? গোয়ালর চোগে নবী দেখিলো। আল্লাহ আঁরে সিনার ভিতরে চোখ খুলি দিয়ে দে। আঁই তুই এমন দায় দে ন, আঁর দয়াল ভান্ডার নবী আঁরে দেহা দে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ভাই অল, বন্ধু অল, ফুয়ার গার মাঝে ফুয়া 80 বছর গিয়া বয়স অইলো, ফুয়ার বয়স 90 বছর অইলো, চুল দাড়ি ফাগিলো। মা বাফে দেইলে বুড়া হালে, আর গুরা ফনের অবুঝ কুর্তাইন গরি ময়লা খা। ফুতর বউরে মা বাফে হদ্দে, ও ঝি, আঁর ফুয়ার শার্ট ধুই দিয়ার নিয়ারন না। আঁর ফুয়ার টুপিও ধুই দিত ন ফারন না, এনগরি কালা গিয়ে, ময়লা গিয়ে। অ ভাই অল, যাত্তু বুঝি ধরল্লা। এ মা বাফে চুলর আগা অইতে ঠেং ফইজ্জন্ত ফুয়ারে চা নে ন চা? হইয়ানদি ফুয়াত্তু ফুরো উইট্টে, হইয়ানদি ফুয়াত্তু কুঁতা আছে, গুরা থাইতে গুরা বডি চা নে ন চা? ইয়ো ওয়াইসুল করনী হদ্দে, আঁই নবীর প্রেমত এন ফানা অইয়ি দি। ফুরা মুস্তাফার আবাদমস্তক আঁই নজর দি দি চাই দি। ডঁর গরি ফরন সুবহানাল্লাহ। জালালুদ্দিন সুয়ুতি সাহাবী ন আছিল ওয়া, তাবেয়ীও ন আছিল। এরফরও আঁর নবীরে 75 বার ফিল ইয়াকাজাতে চেতনা ন দেখে না? সুবহানাল্লাহ। তইলে বুঝা যায় দে নবী চাইবাল্লা মদিনা শরীফ যা ন ফরে। বউত নবী, আঁর নবী বউত আশেক অলরে গাছতলা বাঁশতলা দেহাই দিয়ে। সুবহানাল্লাহ। হযরত শরফুদ্দিন বুসিরির বাড়িত আঁর নবী আইয়েনে নুরানি আত মুবারক বুলা দিয়ে দে শরফুদ্দিন বুসিরি বালা ন না? সাদর জাফা দিয়ে দে, শরফুদ্দিন, এশিয়ার কেনে আঁই নবীর প্রেমত ফইল্লা বুলি হই। আঁর নবী আত বুলা দিয়ে দে, শরফুদ্দিন বুসিরি ঘুমত্তু উইট্টে মাত্তর এমনই সাদর নিজর গা বেড়াই ধরি হাইন্দে দে, রসুল, এ সাদরত্তু তো অনর জিসমে মুকাদ্দাসর মেশকে আম্বরর খুশবু ফাই। সুবহানাল্লাহ। هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. صلاة يا مل گئی ہے نبی کی غلامی ہمیں، مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے، مل گئی ہے نبی کی غلامی۔ غلامی ہمیں اب زمانے کی دولت نہیں چاہیے، دور کر دے جو دین اور ایمان سے، دور کر دے جو دین اور ایمان سے، ایسی شان، ایسی عظمت نہیں چاہیے۔ مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ তোর বিল্ডিং কিল্লাই, তোর মন্ত্রীগিরি কিল্লাই? আঁই সিদ্দিক নবীর গোলামি পাই দিয়াম বেশি। আঁই আনাস বিন মালিক নবীর গোলামি পাই দিয়াম বেশি। আনাসরে হদ্দে ফুত 10 বছরগিয়া ফোয়া, 10 বছর নবীর গোলামি গরি কিন্তু গুরা ফোয়া। আনাসর মা উম্মে সুলাইমে হদ্দে ফুত, তুই মদিনা শরীফত্তুন আঁর নবীর কদমত বাপ মরি গিয়ে দে তোরে দিয়ে আইস্যি দি। ও নবী, আঁর ফোয়া এক্কে রাখন না অনর খেদমতত। তো দিয়ে আইস্যি আর আঁর ফোয়ার খবর ন লঅ, আঁই ফুছালে দে ফুত, তোত্তু এক্কা আঁই মাল্লা ফেট ন ফুরে না, বাপ্পো নাই। তুই এডে দিয়ে আইস্যি দে নবীর দুয়ারে 1.5 মাস যা, 1.5 মাস যা, আঁর খবর কে ন লস? আমাত্তু ফেট কে ন ফুরে হইন্নেরি। নবী ইবার বাইরে কি আছে না দেক্কি, নবী ইবার ভিতরে কি আছে না দেক্কি। আমার কুলত থাকনত্তু বড় মুস্তফার গোলাম বনি থাকন। ইয়ান আঁই আনাসল্লাই বউত বড় দামি। আমা, আঁরে এন বাদশার কদমত কেনে তুই রাগিলি? আমার বাপ ন থাইলো, আঁর বাপর কুলত ন থাইলো, আঁত্তু গম লাইবো। আঁই রাতিয়া শুতাইলে, আঁর নবী আঁর গাত আত বুলাইছে, আর হনে মশা হরার না, হনে ব্যথা পাইন্না। আমার রহমতুল্লিল আলামিন, মুস্তফারে এত ডিগ্রি কিল্লাই দিয়ে রহমতুল্লিল আলামিন, আমায় বুঝছি। আঁই নবীর দোয়া চাইতাম না, আমা। আমার হতা তো ভুলি যাই গই, নবীর ভিতর কি আছে আঁই দেক্কি। কাফের লতি হাইন্দে দে। ফারুক আজম তলোয়ার লই যাইতো তো তলোয়ার ফরি গিয়ে বুক। আর আবু জেহেল কি বুঝাইয়ে দে। আখার হাইট্টো গিয়ে দে। আঁই মুস্তফার চেহারা চাই মতো গলি গিয়ে গো বুক। ইবা তো সাধারণ পাবলিকর চেহারা ন। ইয়ান তো খোদার কুদরত আত বুলাইয়ে দে চেহারা। ফারুক আজমর তলোয়ার ফেলাই দি নবীরে আঁরে এক্কা কলমা শরীফ ফরা দি। অনর নবুয়তর চাদরর ভিতরে জাগা গরি দে। ডঁর গরি ফরন। সুবহানাল্লাহ। আল্লাহ। সাহাবা নবীর ফিছে ফিছে এনে ন দৌড়ে। ও নবী, আল্লাহ কোরআন দিয়ে দে থিওরিক্যাল, প্র্যাকটিক্যাল বেয়াগ্গিন অনত্তু শিখি দে। শরীয়ত ন চিনতাম হারো। কাইফিয়াতুস সালাত, আদায়ে সালাত। নামাজ কেনগরি আদায় গরা ফরে, রোজা কেনগরি রাখা ফরে, মা বাপ কেনগরি মানন ফরে, মুর্শিদরে কি শ্রদ্ধা গরন ফরে, আঁই কিছু ন চিনতাম। ন ইমাম, ন মুয়াজ্জিন, ন ইমামতি, ন বেনাউল মসজিদ, কিছু ন চিনতাম। অনে আইস্যে বেইন ফাই, ডঁর গরি ফরন, সুবহানাল্লাহ। رب نے جو دیا کثرت سے دیا، رب نے جو دیا کثرت سے دیا، سبحان اللہ، سبحان اللہ، اے نام محمد صلی علی، سبحان اللہ۔ আবে চাইতে হষ্ট অইয়ে ফাল্লা। আরে, এবার কত দূরত্ব এমনি করলে দৌড়ে কাঁপবো রে। ফরান আতত লই গিয়ে ভাই। আতিক্কা হুজুর হনে শেষ গরি দিবো। আর তো হনে এলমও নাই, কমও নাই, কিছু নাই, মেরামিক্কা হুজুর। তো হদ্দে কক্সবাজার গে মুশকিল হুজুর, ইবার আইন্নস দে, ইবার রসুলর গীত গার দাঁড়া তো ডর লাগে। আইল গরি, আইল গরি, মাইলি মানুষ অলে এতক্ষণ হুজুর ন ফাতে না। হদ্দে ইউন তো গার দে, হনর ইবারও গার দে। মেরা ওর আনি রসুলর তারিফ গরার দে। ওলি অলে শান বর্ণনা গরার দে, আঁরা রুহর খোরাক। সুবহানাল্লাহ। ইন বুঝিবেল্লা প্রেম লাইবো বাবা। নবীর শান গাইবেল্লা মুহাব্বত লাইবো। এত সহজ ন, দ্বীন ধর্ম। কবুলিয়তর মকামত পৌঁছিবেল্লা বহুত কিছু দরকার আছে। আল্লাহ কবুল গরক। আমিন হন বাবা। আঁই এট্টান হাইবার লাই এক্কা সুযোগ দিয়া ফরিবো, তো এক্কা ফরন চাই ডঁর গরি। حسبي ربي جل الله ما في قلبي। এক্কা বলে, حسبي ربي جل الله ما في قلبي। আল্লাহ কবুল গরক, আমিন হঅ না। অনে বিরক্ত অইয়্যন না হনো? আঁর হতা হইয়্যেন দে হইলাম দে, এক্কেরে সারা শিক্ষা কবুল গরত্তু না। গুসসে তে এমনে মুদা তুদা তুয়াইয়্যে দে। আল্লাহ কবুল গরক, আমিন হঅ না। ওয়াইসুল করনী, চুল হউয়ান হই ফেলাইয়্যে নে সাদা হউয়ান। ইতারার চোগদি ফানি আইগিয়ে অইবো, আঁরা হন আশেক? ইবা এনে ফানাফির রসুল। সুবহানাল্লাহ। চিনি ফানা চিনন না অনরা? মারে ন চিনে ফাল্লা। ইয়া তো হত রকমর টাইগার, স্পিড। ইন আঁর ভাই অলা হায়। আজিয়াত্তু এই এহন বর্তমানে গরম ফইল্লে আবার ইন বাদ দে, স্পিড টাইগার মাইগার হদিন। অথবা চিনি ফানা ল, লেবুর শরবত ল। চিনি এতান লইগেনে ন ল। চিনি বেন হডে গলা দিয়ে দে। আগে চিনির গা চিনি আছিল, ফানির গা। আচ্ছা, চিনি ইনরে চিনি ফানা হইবো না? অনলি ওয়াটার। শুধু ফানিরে চিনি হইবো না? চিনি চিনির জাগাত, ফানি ফানির জাগাত। দুইয়ান দুই জিনিস, ইনরে চিনি হর, ইনরে ফানি হর। যেত্তে চিনি বলে ফানির ভিতর গলা দিয়ে গুড়ি দিয়ে, তহন হঅর দে ইবার নাম চিনি। অ চিনি তুই হডে ফানা অইয়্যস, হঅদে গ্লাসর ভিতর গলে কি অই গিয়ে? কা মাতন না। গ্লাসত গলি ফানা অই গিয়ে গই। মায়ে ন হঅদে চিনি হদিন দিয়স পুত, আঁই ন মিক্স ন গইত্তো হইলাম দে না চিনি দিবার লাই? হঅদে মা, আঁই তো এক প্লেট বেন ঢালি দি। মা হঅদে দরজা বান্দি মত আইস্যে এহন। চিনি এত্তুন আলাদা গরি হদিন লই ফেলাইম, বেশি চিনি হাই ন ফারিবো। চিনি হদিন বাইর গরি দে। ফোয়া হঅদে মা, আর যদি সূর্য ডুব অওয়ান মারিলেও হন আঁই চিনি আলাদা গরি। কারণ ইবা গ্লাসত গরি কি অই গিয়ে গই? ফানা অইয়্যে না, এমন ভাবে মিক্স অই গিয়ে দে ফানির রং ধারণ গরি ফেলাইয়্যে। চিনির আকারই কি আর? চিনি দেহা ন যার দে। চিনি বেন মিক্স অইয়্যে দে বাজি ফানির লই। ও চিনি, তুই এনগরি কে ফানা অইলি? হঅদে আর বাইর গরি ন ফারিবি আঁরে। আচ্ছা, এ পরীক্ষা বাজি হুজুর তোরা মাদ্রাসা। কি আইবো না মাদ্রাসা? হঅদে বাজি মাইর হাই মরি যাইয়ুম গই দি। এ চিনি হনো ফানিত্তু আলাদা গরন সম্ভব? এক্কেবারে ফানা অই গিয়ে দে চিনি আলাদা গরা সম্ভব নয়, নয়। ভাই বন্ধু অল, চিনি যদি গ্লাসর ভিতর ঢুকি ফানা অয় দে অয়, এ চিনিরে যদি আলাদা গরা ন যা দে অয়, ইয়ো ওয়াইসুল করনী ন, সিদ্দিক আকবর ন, শাহেনশাহে বাগদাদ গরিবে নওয়াজ ন, শেরে বাংলা ন, যে সকল হক্কানি আলেম আঁর রসুলর প্রেমর মাঝে ফানা অইয়্যে, ইতারারে নবীত্তুন জুদা গরি ফাইত্তো ন। সুবহানাল্লাহ। কিয়ামত পর্যন্ত জুলুম গইল্লো, আঁই শেরে বাংলারে হন্দিক্কা জবিনত ছুরি মারি মারি যদি হযরত আমির হামজার মতো টুরা টুরা গইল্লো উহুদর ময়দানত, আঁই শেরে বাংলার টুরো হইবো দে, ইয়া রসুল, ইয়া রসুল, ইয়া রসুল। ডঁর গরি ফরো, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ایسی قدرت نے تیری صورت سنواری، یا رسول، دونوں عالم کو ہوئی یہ شکل پیاری، یا رسول، ایسی قدرت نے تیری صورت سنواری، یا رسول، دونوں عالم کو ہوئی یہ شکل پیاری، یا رسول۔ সালাত ইয়া রাসূলুল্লাহ আলাইকুম। میرے دل میں ہے یاد محمد، سبحان اللہ۔ میرے دل میں ہے یاد محمد، میرے ہونٹوں پہ ذکر مدینہ۔ আলা হযরতে কি হতা হন নি? এক্কা হইয়ুম না এক্কা গরি? دل ہے وہ دل جو تیرے، دل ہے وہ دل جو تیرے یاد سے معمور رہا، دل ہے وہ دل جو تیرے یاد سے معمور رہا، سر ہے وہ سر جو تیرے قدموں پہ قربان گیا۔ আলা হযরতে হদ্দে, ওই দিল্লান বেশি দামি, যে দিল নবীরে ইয়াদ গরি গরি আবাদ অইয়ে। মাথা তুই বে দামি, سر ہے وہ سر جو تیرے قدموں پہ قربان گیا۔ ওই মাথা বেশি দামি, যে মাথা অনর নবীর কদমত কোরবান দিয়ে। আলা হযরত আর জাগাত কি হর ফুনিবেন না এক্কা গরিয়ে নে? حسن یوسف پہ کٹے مصر میں گشت زناں۔ حسن یوسف پہ کٹے مصر میں گشت زناں، سر کٹاتے ہیں تیرے نام پہ مردان عرب۔ حسن یوسف پہ کٹے مصر میں انگشت زناں، জনর জমা জনা। মিশরর মাইয়াফুয়া অলে ইউসুফ আলাইহিস সালামর সুন্দর দেখি কি হাডি ফেলাইয়ে। কাটে হইয়ে দে, কি হইয়ে দে? حسن یوسف پہ کٹے، کٹے সিগায়ে মাজি। মনে রাইক্কো না এক্কা গরি উর্দু ভাষা। হাইট্টে দে অতীতত, এহন তার না হাডে। তারপরে কি হইয়ে? سر کٹاتے ہیں تیرے نام پہ مردان عرب۔ ও দুনিয়ার মানুষ, ইউসুফ আলাইহিস সালামর সুন্দর দেখি মিশরর নারীরা এদের আঙ্গুল কেটেছে, সেটা দেখলে হবে না। আরবের তরুণরা, নওজোয়ানরা বুক ভরা ভালোবাসা নিয়ে নবীর সৌন্দর্য মুগ্ধ হয়ে এরা এদের মাথা কাটতে পরোয়া করে না। سر کٹاتے ہیں تیرے نام پہ مردان عرب۔ আরবর মরদ অল, নওজোয়ান অল, ও নবী, অনর প্রেমত ফরি মাথা হাইট্টে দে। আর অঁল হাডন তো মাথা হাডন বেশ কম আছে না নাই? অঁল হাডিলে, ঠ্যাং হাডিলে মানুষ বাঁচে, মাথা হাডি ফেলাইলে, সর হাডি ফেলাইলে বাঁচিব না? ইউসুফর সুন্দর দেখি ইউসুফ আলাইহিস সালামর আত কাইট্টে দে না, ইয়া হাড্ডি দিয়া আর হাডের না। আর ইবা তো কাটে হইয়ে দে। আর ইয়ান্দি سر کٹاتے تیرے نام پہ، سر کٹاتے সিগায়ে মুজারে। ও মারে, যিবাই কিসার ইস্তেমরার তাজাদ্দুদর ফায়দা দের। এখনো হাডের, কিয়ামত পর্যন্ত হাডাতেই থাইবো। আলা হযরত ইবারে কি এলম দিয়েছন? حسن یوسف پہ کٹے ব্যবহার গরি উন্দি, ইন্দি হদ্দে کٹاتے۔ উন্দি সিগায়ে মাজি ব্যবহার গরি উর্দুত, ইন্দি হদ্দে کٹاتے۔ হাইট্টে দে ইবা আর না হাডের ইউসুফর সৌন্দর্য দেখি। আর এখনো হাডের, কিয়ামত পর্যন্ত হাডের। সিগায়ে মুজারে ব্যবহার গরি হদ্দে, ও শেরে বাংলা, ও সিদ্দিক আকবর, ও ফারুক আজম। সাহাবার যুগত বউত নবীর প্রেমত হাইট্টে দে না আরবর নওজোয়ান অল। এখনো শেরে বাংলা ন, কিয়ামত পর্যন্ত নবীর প্রেমিক অল, নবীর প্রেমত ফরি জোয়ান অলে, সুন্নি অলে মাথা হাডিত রাজি। ঠিক কি না মাতো না বা? এতলা کٹاتے ব্যবহার গরি দে। কি হন? যে ভুল তুলিলে হইয়ন বাবা। লফজি সাথে অইলে এক্কা গরিয়ে নি। রহমতর নজরে এক্কা। আল্লাহ কবুল গরক। আমিন হঅ না। আবার লরি যাই কি হনো হত্তু হড়াইলাম দেয়া। আবার ইয়ো লাইয়ো না এবার। কি বুঝাইতো চাইলাম? হায়াতুন নবীর চুল মুবারক উয়ান হঅ দিয়ে নে ন দে? ভাই অল, বন্ধু অল, বেইন মুদা নাড়ি ফেলাইয়ে। হযরতে ওয়াইসুল করনী মদিনা শরীফত্তুন আগে আঁর নবী হঅদ্দে, ওয়ালাহু ওয়ালেদাতুন। ওয়ালাহু। ইবে টুরা হইতে হাদিসর না বানাই হইতে না পারো। আল্লাহ জিব্বা আড়ি ফেলাইবো। ও আঁর সাহাবায়ে কেরাম, আঁর ওয়াইসুল করনীত্তুন উগ্গুয়া মা আছে, বুড়া মা। এ মা বুড়া অই গিয়ই দে। ওয়াইসুল করনী কিল্লা গিয়ে আঁরা ঠার ফাই। কারণ মার তুসালি দমা, আঁই এক্কা মদিনা শরীফ যাইয়ুম ইয়ামনত্তুন, আঁর নবীর জিয়ারতর লাই। তই মায়ে হইয়ে দে, ফুত তুঁই যঅনি এজাজত দিয়ে নি, কিন্তু মদিনা শরীফ যান নবী যদি বিভিন্ন মিক্কা ব্যস্ত, যদি লন ন ফঅ দে, হডে আই যাইবা গই? অদে অদে ইয়ামনত আই যাইবা গই, ফুত আঁই অইলে দুর্বল অসুস্থ মানুষ। ওয়াইসুল করনী মদিনা শরীফ যাই আঁর নবীর লন ন ফাই আর কি অই গিয়ে? আগে এগো মার হতা মানিয়ে নে। এই মার হতা মাননি ইয়ান আঁর নবীর আদর্শ সুন্নত। সুবহানাল্লাহ। এই ওয়াইসুল করনী মার খেদমতর হতা খেয়াল গরি গিয়ে দে। ইয়ান আঁর নবীর সুন্নত ইয়ান এখলাস লই পালন গরি গিয়ে দে। আঁর নবী হঅদ্দে, ওয়াইস, তুঁই আঁর দেহা ন ফাই আঁর লাই হাঁদিয়ে নে, তুঁই মার খেদমতত গিয়ো গই দে না। তুঁয়ারে দেহা দিলে আঁই দিয়ুম, তুঁই হদ্দুর দামি ইয়ান আঁর সাহাবা অলর বরকত হই যাইয়ুম। আঁর নবীর ইন্তেকালর ফরে বলে, ইন্তেকালর আগদি জুব্বা হারে দিতো হইয়ে দে। দিবা ইবারে, দিবা দে জুব্বা। তুঁয়ারা যাই দিবা দে। এনগরি জুব্বা লইয়ে দে না। ফারুক আজম বলে সিদ্দিক আমলর মাঝে খেলাফত আমলত তুয়াইয়ে বলে। ইয়ামনর মাইনষত্তুন মক্কা শরীফ মদিনা ফুছার লইতো বা। তুঁয়ারার ফরে হনো ওয়াইস হনো মানুষ আইস্যে না। সুবহানাল্লাহ। সিদ্দিক আকবর যুগত তুয়াইয়ে বলে ন ফা। ও আঁর নবী হইয়ে দে, হবর ন ফা। যাইতে যাইতে এই যে ফারুক আজমর দৌর যেত্তে খেলাফত চলের, ফারুক আজম হঅদ্দে আঁই আরাফাতর ময়দানে যেডে মানুষ বেশি, এডে হঅদ্দে ইয়ামনত্তুন মানুষ আইস্যে দে রে, ওয়াইস করনীও আইস্যে। সুবহানাল্লাহ। উগ্গুয়া অইলদে ফারুক আজম মৌলা আলী হডে গিয়ে? ইয়ামনত যাইয়েরে দিয়ে আইস্যে জুব্বা, আর উগ্গুয়া অইলদে ফারুক আজম হডে গিয়ে? আরাফাতর ময়দানে। এডে যাই বলে ইয়ামনর মাইনষত্তুন ফুছার লর, এ ইয়ামনর আহলুল ইয়ামন, এডে হনো ওয়াইস করনী নামক মানুষ আছে না? বউনে হঅদ্দে নাই নাই, একজনে বলে হঅর, হঅদ্দে আঁরার ভিতরে উগ্গুয়া ওয়াইসা ফঅল আছে আঁরার, আঁরার হজ কাফেলার উট উট চরা দে আরাফাতর কোনার মাঝে আছে। ডঁর গরি ফরন সুবহান। আরে জোরে হঅ না সুবহানাল্লাহ। হডে আছে দে? আরাফাতর ময়দানত এডে মানুষজন বউন আছে দে, এডে আছে। এডে যাইয়েরে বলে তুয়াতে গিয়ে দেখে দে, ও আল্লাহ। এডে যাই দেখে দে, হঅদ্দে হডে, হঅদ্দে কাফেলা অলর উট উট চরার দে এডে আছে। এডে যাই দেখে দে বলে ওয়াইসুল করনীরে দেহা যার। ও আল্লাহ। যাইয়েনে হঅদ্দে হুজুর, আঁর নবী হইয়ে দে ফইল্লা লঅত ফাইলে তুঁয়ারা ইবারে সালাম দিবা। আঁই নবীর উগ্গুয়া সালাম ফরিবা। সুবহানাল্লাহ। ছোডোয়ও বড়রে কি দিত ফারে? ফারে না ন ফারে? দিয়ে সালাম ওয়াইসুল করনী। ইবা আরাফাতর ময়দানর রেওয়ায়ত। যিবা ওডা আছে, ইয়ামনত, এডে ফারুক আজম তো যাই বলে ফুছার লর, অবা এডে হনো ওয়াইস করনী আছে না? হঅদ্দে নাই। পুরা মিক্কা মানুষ উগ্গুয়া হঅদ্দে আঁরা এদিক ন চিনি, এডে উগ্গুয়া আঁরার এডে ওয়াইস হঅদ্দে মানুষ আছে, উট উট মরুভূমি চরাই বিক্কা হমাইয়ে টাউনে বন্ধ। হঅদ্দে ভাই ইবা লা দাঁত। এডে মরুভূমি যাই ইয়ামনত যাই দেখে দে বলে, ইবা ছঅল টঅল চরে, ইবা বলে নামাজর মাঝে। সুবহানাল্লাহ। এনে সালাম শেষ গইজ্জে মত্তর, এনে ইতারা সালাম ফিরাইয়ে মত্তর, সাহাবায়ে কেরাম অলে কি দিয়ে? সালাম দিয়ার, ওয়াইসুল করনী ওয়ালাইকুমুস সালাম হইয়ে। অবা, অনডার চেয়ারা দেখি তো দয়াল ভান্ডার নবীর খুশবু ফা যার। অনডা মদিনা শরীফত আইস্যো ফাল্লার। অবা, মদিনা শরীফত আইস্যি দে, তোঁয়াল্লা তো আঁর নবী ফঅল অই গিয়ে গই। হায়াতুন নবী দুনিয়াত্তুন যাইবার আগদি জুব্বা মোবারক অনরে দিতো হইয়ে। ইবা লইতো হইয়ে। এবং আঁর নবীর উম্মতর লাই এক্কা গরি দোয়া গইত্তো হইয়ে।